ดับภาคแล้ว ก่ำลังจะส่งไปแข่งในระดับประเทศ เพราะฉะนั้นขอเสียงปรบมือต้อนฮับน้องๆ จากโรงเรียนบ่อแฮ้วสันจ้างหินเจ้า ในชุดฟ้อนผูกก๋ามยาวเจ้า ไชโย ไชโจ แก้วเขรี สุภาเลิศ เกษมศรี ผ่องแผ้ว ปัจจามิตร จุฬานี ปังป้ายไปเน่อ ไพญาจุ่งกาดแก้วเลิศแล้ว เจียงคาน สียงปรบมือหื้อน้องๆ ดังๆ กำเน่อเจ้า จากโรงเรียนบ้านบ่อแฮ้วสันจ้างหินเจ้า เจ้า เดี๋ยวนี้ ถ้าดูจากท่ารำนะเจ้า ก็จะมีท่ารำหลายๆ ท่านะเจ้า บ่ว่าจะเป๋นก๋านฟ้อนเจิงนะเจ้า เข้ามาผสมผสานกับก๋านฟ้อนแง้นเจ้า คุณนิพาพรเจ้า เจ้า ฮู้จักกำว่าฟ้อนแง้นก่อเจ้า ก่ำลังมาหันตะกี้เนี่ย เจ้า เจ้า ถ้าฟ้อนแง้น ถ้าคนไทยเปิ้นจะฮ้องว่าจาใดเจ้า ฟ้อนแอ่น บอกบ่ถูกเหมือนกั๋นเจ้า แต่บ้านเฮาอู้ว่าฟ้อนแง้นตลอดเลย แล้วฟ้อนเจิงล่ะเจ้า ฟ้อนเจิงข้าเจ้าก็บ่ฮู้เหมือนกั๋นเจ้า จะแปล ฟ้อนเจิงนี่เป๋นลักษณะของลีลา เจ้า ชั้นเชิง เจ้า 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 แล้วก็มีหลายๆ ท่านประทับใจ๋สำหรับ เจ้า ก๋านแสดงของน้อง แล้วก็ฝากรางวัลมาตี้พิธีกรตวยนะเจ้า ก็อยากจะหื้อน้องซึ่งเป๋นตั๋วแทนกล่าวขอบคุณสำหรับผู้ตี้มอบรางวัลหื้อสำหรับน้อง เจ้า นะเจ้า สำหรับผู้ตี้มอบรางวัลก็คือศิลปินอิสระ 96 นะเจ้า น้องกล่าวขอบคุณ ขอขอบพระคุณตี้ได้มอบรางวัลหื้อน้อง ขอขอบพระคุณตี้ได้มอบรางวัลหื้อน้องเจ้า ขอบคุณเจ้า ขอบคุณเจ้านักนะเจ้า สำหรับแขกผู้มีเกียรติตี้เอ็นดูละอ่อนพะเยาเฮานะเจ้า แล้วก็ขอมอบรางวัลหื้อตวยนะเจ้า บอกว่าประทับใจ๋ขนาดเลย